요건 데펴놓을까? 네가 만두피 맛있다. 최대한 빨리 와. 10월 중순에 강원도 설악산 단풍이 절정이잖아. 나도 오늘 우리 그 텃밭에 얼음골에 오랜만에 갔거든. 근데 넘어가는데 거기 벌써 단풍이 노릇노릇 벌써 들었어요. 단풍 드는데. 점심에 먹으려고 구워놨다가 지금까지 점심을 못 먹고 있었네 이거. 네, 감사해요. 아니 이거는 여보 다른 시래기가 많이 안 들어가 부추를 많이 먹어야지. 어차피. 요거 열무김치하고 그때 얼갈이 담아놓은 거 팍 사갑기도 이거 김치찌개 끓여도 맛있거든 이걸로. 잔치국수 따로 못해요. 엄마가 지금 완전히 점심도 못 먹고 지금 아주 너무 힘든 상태예요. 안녕하세요, 둥지님들. 근데 이렇게 무청하면서 문자로 이렇게 좀 많은 분들하고 소통하고 나니까 되게 더 가까워진 것 같고 되게 더 반갑네요. 반가부려, 반가부려. 그게 신기하다. 근데 저희 남편은 2박 3일 출장을 갔다가 방금 오셔서 왔습니다. 무청은 이리 뛰고 저리 뛰고 누가 다 했어요, 여보? 나 이제 지쳤어요, 땡벌. 빨리 먹고 좀 에너지를 보충해야 될 것 같아요. 아유, 맛있게 먹어보겠습니다. 오늘은 근데 보고 싶은 당신을 이틀 만에 만나니까 아우, 엄청 기운이 샘솟으려고 한다, 여보. 아우, 아우, 오, 이 맛이야. 여보, 입맛이 확 땡기네. 아까 입맛 없었는데. 언니 이거 멀어 써야지. 이거 좀 바꿔줘야 되겠네. 김치찌개 먹을 거지? 먹어. 갈비는? 갈비 순하지? 잘해간다. 아, 진짜 맛있다. 야, 뭐니 해도, 아우, 뭐, 우리 집밥이 최고네. 근데 지난번에 출장도 갔을 때 당신 여수 갔잖아. 이번에도 또 여수 갔네. 여수로 오래. 순천하고 여수. 이번엔 순천도 갔어? 응, 순천 국제구 정원 박람회 그거 갔다. 아, 순천이네. 맞네. 박람회. 그래, 여수가 바로 옆이니까. 응. 여보, 모자 달린 거 사야 되는데, 모자 달린 거 무조건. 후드티. 그건 아닌고. 후드티를 원해. 중학생들 다 후드티 입어. 그 말고 일단은 샀는데. 뭐 샀어? 그냥 티 샀어? 아니, 그냥 내가 보여줄게 왔다. 아무튼 저희 남편이 말도 안 하고 그렇게 막내 옷을 한 번씩 저렇게 사요. 신발하고. 난 막내가 뭘 좋아하는 거 알거든, 나는. 스타일을 다 알아버렸어? 그러자. 근데 또 아빠가 사준 걸 또 잘 입고 다녀요, 또. 퓨마 샀어, 퓨마. 퓨마. 아니, 이거 봐봐. 여기 시골에 퓨마 메이커를 몰라갖고, 퓨마 하니까, 너 그거 생각했구나. 그거 뭐야? 치타 생각한 거 아니야? 치타? 치타 말고 뭐였지? 퓨마를 모르니까 순진하네, 퓨마. 동물 생각했지? 맞아, 동물이야, 그거. 아니, 야는 나이키 운동화를 사줘도, 근데 니네 학교, 여기 시골 학교 애들은 그런 거 신경 별로 안 쓰지. 메이커 이런 거. 응? 나이키, 뭐, 노스페이스 이런 거 신경 쓰는 애들 있어? 엄청 많아? 대부분 그래? 진짜? 근데 너는 한 번도 엄마 그런 거 사달라고 얘기해 본 적이 없잖아. 여보, 응? 그런 거 해서 뭐 하게, 이칸다. 최고.
그래, 우리 딸내미는 어. 자존감이. 아들은 그걸 신경 안 쓰나 보다 이랬는데 음. 우리 딸내미만 신경 안 쓰는 거였구나. 찰밥에 밥 많은 것도 내밖에 없을 거야. 응, 찹쌀 죽처럼 먹는 거지, 여보. 어, 맛있지? 그치. 어떤 사람 찰밥을 왜 밥 말라 하는데 찰밥을 밥 말아 먹어도 맛있어요, 이렇게. 그치, 왜냐면 네. 백수 갈 때도 찹쌀로 네. 죽 먹잖아. 멋지다. 응? 응? 놀러 가, 내일? 코노가 코노? 그럼, 어디가? 응? 마당? 뭔데, 그게? 야, 마라탕집 문 열었어? 아이고. 그래, 그러니까 추석 연휴 때 쉰다는 말이었지? 저기. 여보, 청송에 지금 가장 애들한테 핫하게 뜨는 게 마라탕집이 생겼잖아. 그 사람이 진짜 중국 사람이야. 그 사는 강변 있는데, 그 중국 사람인데, 그 지하에. 아니, 마라탕집을 거기 산다고. 그래? 그래서 우리도 마라탕을 한번 사서 한번 먹어봐야 되겠어. 그렇지. 괜찮더라고요. 그때 먹을 때 보니까. 진짜 맛있어? 밖에서 나오는 거는 처음이다. 만두 피가 맛있구나. 응? 미국 가보고 싶다고? 너 꼭 나중에 돈 벌어서 엄마 아빠 꼭 미국 데려가야 돼. 너만 가면 안 돼, 절대. 너 이거 써, 이거 서약 써. 응? 뭐라고? 어? 잘 되면? 그럼. 안 되면? 티가 뭐야? 뭐야, 타임아웃? 타임아웃? 엄청 자기 목소리도 안 나가려고 애쓰고 계십니다, 이분이. 근데 우리 막내가 이래 밥 같이 먹고 재밌네. 응? 나는 중학교 1학년이 너처럼 즐거운 애는 잘 보질 못했다. 응? 엄청 고민 많고 이래야 되는 거 아이가? 고민이 없는 게 고민이래요, 우리 딸내미가. 그래? 어, 아, 고민이 없어서 고민이래? 그래. 엄매. 고민이 없대. 막 이 나이 때는 막 이 나이 되도록. 아니요, 막 이성에 대한 고민, 막 그 뭐지? 이 나이 되도록. 뭐 있는데, 모르겠다. 그거 고맙던데. 아, 고맙소. 이 나이 먹도록 그거 아니야? 고민? 당신이 내가 엄청 보고 싶었구나. 응? 동창회? 뭐? 진짜 어렸을 때 만나는 친구들 있지. 국민학교 때 친구들. 어땠어? 몇 살 때? 여보, 내가 지난번에 국민학교 때 친구들 30년 만에 만났잖아. 그래. 25년, 30년 만에. 와, 자기는 여기 막 1년에 한 번씩 늘 보니까 모르잖아. 응? 그래. 근데 나는 동창회를 안 가다가 한번 몇 명 25년, 30년 만에 만나니까 어렸을 때 모습 조금 있고 그냥 다 늙었대. 그래갖고 내가 이번에 되게 신기한 경험을 했다, 여보. 그래? 그렇게 하고 이렇게 김치 담아갖고 너무 맛있어요 이러니까 진짜 막 김치를 내가 보내주고 막 그렇게 한 것처럼 막 근데, 그렇더라. 둥지님들이 그렇게 하는 거가 더 좋지, 뭐 해주는 것보다 또. 그것도 좋고 또 막 이렇게 둥지님들이 이렇게 그런 것 이렇게 막 우리가 농사 이렇게 또 뭐 짓고 막 같이 하고 해서 이렇게 보내드린 거지만 이제 그런 거를 같이 그러니까 함께 공유하는 거잖아, 여보. 그런 게. 그렇지, 공유. 그리고 막 이 건어물도 같이 공유하고 막 이런 것들이 아, 이게 되게 살아 숨쉬게 하는 거구나. 이게 되게 생동감 있다. 박진감이 있고. 그리고 어렸을 때는 우리 거기 막 그러잖아. 콘크리트를 이렇게 하는 거다. 왜? 맛있다, 말이지. 아니야, 아이고야.
오 마이 갓. Ấm đấy. 아유